ายดี ได้เวลาออกไปเลาะอีกแล้วค่ะ กราบสวัสดีเด้อจ้า พี่น้องเบิดสุผู้สุคนค่ะ ออกไปหาล่าอีกสักก่อนนะคะ บ่ได้ไปล่าทางใดดอกค่ะ สิไปบ้านอำมาราเนาะ เพราะว่าสาววันว่าจะเลี้ยงส่งบ่าวแป๊บกับสาวรัด เพิ่นว่า เพิ่นก็เลยว่าให้ไปนั่งซุมแซวนะคะ อาบน้ำแต่งตัวใส่ชุดลายอีดอกนะคะ วันนี้ ขออนุญาตผัวแล้วค่ะ บอกผัวแล้วนะคะ เราไม่ได้ไปโดยพลการนะคะ ไปก็ไปหาเพื่อน แต่เราต้องสวยไว้ก่อน เพราะว่าเราขี่รถไกลทางหลายบ้านไปนอก เพื่อเขาสิอยากเห็นความงาม ติดต่อไปบ้านหน้าสาววันนำกันพี่น้องค่ะ นะคะ เราจะไปเลี้ยงส่ง บ่าวแป๊บจะไปทำงานที่ประเทศไทย ตามที่ได้เว้ากันแล้วนะเนาะพี่น้องเอ้ย นะคะ แต่ว่าเธอเฒ่าก็สิอยู่พุ้นแหละ ก็สิบ่ทันได้มา ใส่สบายๆ ค่ะ อากาศเริ่มเย็นแล้วนะพี่น้องค่ะ แต่นุ่งเสื้อกันหนาวอยู่นะคะ ติดตามไปบ้านสาววันนำกันค่ะ โอ้ย มืดเด้ มุมนี้บ่งาม โอ้ย มุมนี้คือเฒ่าแท้ มุมใดสิงามพี่น้อง มุมใดกับคือกระเทยคือเก่านั่นแหละ อีห่ามึงเอ้ย ไป โพดโพ คันตายก็สิมาตายใส่เฮือนหมู่โพดได้ เฮือนตัวเองมีก็บ่ไปตาย ฮอดเถียงหญิงวันแล้วค่ะ สาวรัดกำลังอิหยังเสียบอิหยัง เพิ่นสิปิ้งย่างบ่ สาววันกับสาวแสงกำลังสิไปส่ง เพิ่นยังไปส่งเค้กอยู่บ้านน้องแต่สีสว่าง ฮะ อุ้ย กินเป็ดอีกแล้วเหรอ ทำอะไรสาวรัด กำลังสิปิ้งลูกซิ่งลูกเชิดเลยพี่น้องเลย ปิ้งย่าง มีรุ่นเห็นยังแบบ สวัสดีจ้า เลี้ยงส่ง เลี้ยงส่งจ้า จักสิไปได้จักมื้อ ห่วย ไปจักมื้อกะเนาะ ไป นี่แหละ ลองเบิ่งนี่แหละเนาะ พี่น้องเอ้ย บ่ไหวก็กลับมาบ้านเฮา เกี่ยวข้าวเกี่ยวน้ำคือเก่า ลองเบิ่ง พออยู่ก็อยู่ เลี้ยงงัวก็สิมีหยัง ตัดหยงตัดหญ้า เอาหยกเอาหญ้าให้มันกิน ตัวงัวคุณเขาก็สิอยู่แต่ในคอก คือสิบ่ได้ไปล่ามคือบ้านเฮาติล่ะ เป็นเฮาล่ามเนาะ ลองเบิ่งนี่แหละเฮ้ย บ่ลองก็บ่ ไปเฮาก็บ่ได้เสียเปล่า ไปเฮาก็ถ่ายคงถ่ายคลิปนำ มีหยังกะลุน จะว่านำไผ อิหยังก็ เออ ได้ปลาลงตอนลงลีลายเนาะ สาวรัดเพราะว่าฝันว่าเทยเฒ่าตาย ตายเพราะมาตายใส่เฮือนหมู่ มึงไปเบิ่งแม่ยายลุนก่อน โอ้ย อันนี้ก็เลยจะมาตั้งวงปิกนิกปิกเนิก ยังลงอยู่บ่ปลานะ ลอยลง ปลาค่อปลาเข็ง สิตากไว้ จ้า ในครั้งละตายลูกหล่อน มันก็เป็นปลาแดกเบิดเลยเนาะ ครั้งก็ใช้ไฮมันบ่ได้กว้าง เห็นนะ คันเฮามีอันบ่อกว้างๆ ยังว่า นางอำมาลากำลังเฒ่าไปใส่กว่า กลัวปลาเหยทาง อ้าว นั่นๆ บ่ แต่มาแต่บ้านเฮือนหินพู้น เออ ซุมเพิ่นไปเฮือนหิน เออ ไปอันนั้นเด้ ไปแนวใด ไปเปลี่ยนแก๊ส ไปแล้วบ่มี อ๋อ ผู้ไปเปลี่ยนอยู่เฮือนหินพู้น อยู่ปากซองบ่มีบ่ หรือว่ามันถืกกว่ากัน บ้านคึมก็มีบ่ เฮือนเจนาง บ้านคึมมาเฮือนเจนางน่ะ บ่ใช่เฮือนเอื้อยซิด ซะแต่เก่า อยู่ใต้พุ้นเด้ เพิ่นไปแล้วบ่มี มันเบิด เดี๋ยวปลา ขังไว้ให้เขา แต่เก่าบ่ได้ขาดในเฮือนบ่จัดนะ ของนางเฮือนน่ะก็ครัวปลา นางครัวอยู่วังใด แล้วหันแหละ ไฮมันหลุดแล้ว อ๋อ เดี๋ยวไปส่องเบิ่งนางอีกก่อน นี่คือสถานบ้านอำมาราที่ฉันพามาสู่ ฉันยังไม่รู้ว่าพวกนางอยู่ไหน ครัวปูครัวปลาคือกันปะจ๊ะ เพิ่นได้ปลาหลายนี่ เห็นผีบ่ เห็นผีไหมคะ ช่วงบนก็เป็นผู้สาวน้อยคือเก่านั่นแหละ สบายดี นั่นหยังสาวลอย เจ้าคือเป็นมือสังหาร ฮะ มือครัว มืออันนั้น แม่ครัวจ้า เหรอ ลูกอยากกินไก่ ลูกอยากกินไก่อีกเลย ลูกอยากแต่ไก่แต่เป็ดเลย โอ้ย จะแม่นให้แม่จำบ่มจำบาป ตำอิหยังอีน้อย เอาครกตำสาก คือสากตำครก แต่งอยู่แต่งกินอีหยัง โอ๊ย ซ่างเด้มาสู่ อันตกใส่หน้าผากมึงแหม เอ้ย เนาะ มาแล้วล่ะกะเด้อ ขออนุญาตเด้อค่ะ แผ่บุญสาวลอยเลยมื้ออื่น บุญแจกข้าวแม่ใหญ่จีน่ามื้ออื่น บอก มีแต่บอกแต่ในคณะกุลแหละ มาลากับตัวแทนหลังนี่ซะ เธอแล้วก็สวรรค์ ข้อยสิฝากเอา คันบ่ได้ไปก็บ่เป็นหยัง ไปบ่ได้ แจกข้าวยายจีน่ามื้ออื่น ฉันจะขึ้นแต่เช้า มื้อใด มื้ออื่นนี่แล้ว อยู่ไส ก็อยู่วัดปากซ่อง เงินหม่องใดล่ะ ก็อยู่บ้านโนนวิไล แล้วเนาะ โนนวิไลบ่จัก โอ้ย คุ้มใด คุ้มบ้านโนนวิไล พุ้นทางไปโรงฆ่าสัตว์พุ้นเด้ อ๋อ น่ะ หม่องนั้นก็ขึ้นไปในแยกนั่นก็แม่นโลด สิเฮ็ดอิหยังมาเนี่ย สิมกอิหยัง ฮะ เอานางเฒ่าดิซะ ทอดจ้ะ ไก่เทียมกับผักบั่ว จ้ะ จ้ะ ไม่ถามต่อนะคะ สิเอือปลาจ้ะพี่น้องจ้า เฮ็ดปลาแดดเดียวค่ะ มื้อนี้บ่ได้แผ่บ่ได้แล่นะคะ เอา บังบังบังเอานะคะ มันก็นั่นแห้ง นี่ส่วนปลาค่อโตมันเนื้อหลายสลายนี่ก็เฮ็ดแดดเดียวเฮ็ดแห้ง ไปซ้ำฮอดของพ่อเสี่ยวมึง อันปลาค่อนะ อันถ้าบ่เพื่อผู้ชายจ้างกูก็บ่เฮ็ดให้มันเมื่อยดอก อ้าว เวลา ตกลงนี่เฮ็ดให้ผู้ชายนี่นะ จ้า เฮ็ดแห้งให้ผู้ชาย ผู้ชายทางใดอีกเลย นี่เดี๋ยวเนาะเจ๊ ใส่แห้งไว้เช้าแล้วกูเช้าจำเป็นเลย เผามันดู ไปนี่แล้วเอ้ย นั่นเด้ มึงอย่าเว้า มึงอย่าเว้า ขนาดนี้มันจำเป็นอีหลีเลย มันจังลงมามือเฮ็ดนี่นะ เออ บ่จำเป็นแนวหนึ่งก็จำเป็นปลาย ย่านเขาบ่ได้สิแตะ ฮะ บักแป๊บนะมันสิแปลงเทศ ก็นั่นแล้ว ก็เพิ่นเชิญมาเลี้ยงฉลองนี่นั่น ได้ผูกแขนอยู่ ก็บ่ได้ผูกแขน แล้วเพิ่นสิเลี้ยงส่ง เพิ่นมาจับเอาเป็ดอยู่ อ๋อ อยู่เถียงสาวัน ก็สิผูกนั่นแหละ พ่อเพิ่นว่า จักแล้วเฮาสิมากินอยู่เที่ยงวันใด ก็ผูกแขนน้อยมาย่อมมาแย่ม จำเฮาสิไปนี่แล้ว ทางตลอดปลอดภัยนี่แหละ ปุ้ย ช่วงนั้นก็ลำเลียงตอกเนาะ สนั่น น้องคำ น้องเหมย ยายบุญ เฮ็ดเข้มๆ ก็เฮ้ยจังสิ เอา ได้กินผู้เดียว เฮ็ดให้ผู้ชายก็เฮ็ดแซ่บๆ แต่ว่าเฮ้ยใส่ใจ เฮ็ดให้มันแซ่บๆ แต่ว่า เนาะ เขาจังสิได้สั่งให้มึงเฮ็ดอีก มันก็เนื้อเขานั่งกูเอาตีนเหยียบลงนี่ ก็ได้ ปากบ่มาก ว้าว เห็นไหม เว้าซื่อๆ ว่ายังก็ได้เด้อ เอ้า โอ้ ปากมันมีกระดูก เออ โอ้ เขาเว้าก็บ่ได้ตีนเหยียบติล่ะ เว้าก็บ่ได้ลงมือเฮ็ดค่ะ เห็นว่าเว้าก็ ปากอย่างแต่การกระทำอย่างค่ะ เห็นว่าเว้าก็บ่ได้เอาขาหลังเหยียบได้ล่ะ เอาแต่ขาหน้าลง โอ้ย เนี่ย ใส่ชุดยายรวยมื้อน่ะมาเผ็ดแซ่บ ยายรวยว่า แม่นบ่ ปกติมันคือเฮ็ดเค็ม มันแซ่บแซ่บ อื้อหือ เลยมาพักผ่อนน่ะ สิมาพักผ่อนจักมื้อ นั่งอยู่ในบ่แล้วก็เสีย ตายเลยอีห้าม มันแซ่บนั่นนี่อีห้าม ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย คั่นเข้าไปเลย ขาหน้านะ ขย่มเข้าไป เอาขาหน้าเอาเนาะ ก็ยังลงอยู่ตลอดนั่นนี่เนาะ ปลาเนี่ย ลง ช่วงค่ำผัดไปลงเว้ย เออ เช้า ช่วงค่ำ เช้านี่อีวันลงไปยาม แล้วกูก็ชวนลงไป ก็ได้ น่ะ พยายามก็ได้จ้า บ่นะ มึงเรียกมึงดู อ่ะ พอดีนะ สมกับแซ่บอลิสุดนี่เนาะ เอาลงหม่องเก่าบ่เฮ้ยเรียก เอาลงหม่องเก่าแต่เนาะ มันสุกกะสิว่าจั่งใด โอ้ ปลามันสิบ่สุกเฮ้ย เออ เสน่ห์ปลายจังหวะเนี่ยคือปลายลิ้นเมื่อกี้นี้ มันบ่คาวก็ได้ปลานี่นะสู โย่ย ป้าพันว่าคาว บัดคงเขาพันว่าคาว อ่ะ เสือเสร็จเสร็จอยู่ไหน อีเฒ่าเอ้ย อีเฒ่า เขาแฮงกับฟันว่ามึงมาตายใส่เฮือนเขาอยู่ เออ เมียบอกแป๊บแล้วว่าฟัน ข้อยน่ะฟันว่าลาวตายเพราะว่า โอ้ย ตายเพราะมาตายอยู่ในนี่อีหยังวะ แฮงกับบ่ตายใส่เฮือนตัวเอง ยังเฒ่าเท่านั้นยังสิมาหมั่นมายืนอยู่อีกแล้วกูเนี่ย เอา ก็ยังว่าอายุคืออันต่ออายุให้นางรักล่ะ เออ ก็ซื้ออายุนาง 50 โพย นั่นแล้ว 50 มึงน่ะ มึงซื้อบ่ตัดเลขสองตัวอีข่วง เสียดายจัง กูฟันอยู่ กูฟันว่ากู อุ๊ย ลอย มันนี่ น้ำ เลขลาวอีนี่ โอ้ย อันไปจุดในอันวัดน่ะ 280 กูเห็นน่ะ นางวันน่ะเห็น 281 มันบ่แจ้งหั้นเด้ เออ 280 280 แล้วก็ 281 สั่งมาเด้อจ้า ปลาหลายนะคะ อำมาลาสิเฮ็ดปลาแดดเดียวค่ะ พี่น้องสั่งมาค่ะ มีทั้งปลาค่อแล้วก็ปลาเข็ง นี่รอบที่สามเลยเนี่ย ใส่อันย่าง ใส่โอ่ง ใส่เตาหั้นนะ เฮ้ย มันจังแห้งไว ย่างใส่ไฟแป๊บเดียว เฮ้ย มันก็แห้งไว สวยทุกอย่าง เฮ้ย ปานใด ยายรุ่นเสียนเกี่ยวข้าว ฮะ ข้าวคือแดงซื่อลืออยู่ ของเขาน่ะบ่ได้แดงซ้ำนี่ เขาก็ตัดหมดแล้ว เขาห้ำหมดแล้ว เขาว่าน่ะ มันแก่น้ำแล้ว มันแก่น้ำแล้ว ข้าวนั่น ปกติแต่ก็มันจะได้เกี่ยว แดง มันแก่น้ำน่ะ มันใบน่ะ มันเขียวอยู่แล้ว ของน้ำมันบ่ได้ขาดเฮ้ย พอดีเกี่ยวม่วนกัน แม่น คันปล่อยน่ะ มันข้าวอันนี้ห้วย คันก้อยแล้วก็หักลงโลดได้ ข้าวอันนี้น่ะ ลำมันอ่อน มันบ่คือข้าวอันตัวเก่ากลาง เออ แล้วก็บ่ได้ออกมา บ่พักผ่อนอยู่ในพุ้นบ่ พวกป่าน้ำปลาเมื่อกี้แล้ว จักไปจนแล้วเขาในแล้ว มันเฮือนบ่ ก็สิไปบอกนางอันแผ่บุญนางเลย ให้นางไปเอาบุญในข้าฝันว่านางตาย เอาอีหลัดว่า ข้อยน่ะฝันว่าลาวตาย ตายนะ บ่ได้ตายอยู่เฮือนใด มันมาตายอยู่ในนี้ เพิ่นว่า อ้าว อีอำมาลาเอ้ย แม่นแล้ว อายุยืนยอดอยู่พี่บ่จัก เมือพุ้นบ่ได้กินข้าวเฮ้ย ของมื้ออยู่เฮือนบ่ได้ลุกมากินข้าวกินน้ำเฮ้ย อายุยืนยอดอยู่ คันมาพี่ก็หิวสั่นเซ็น แต่ว่ามาหาผัวเฮ้ย เนาะ ตายก็สมมุติว่า มาตายก็สมพรปากมึง แต่ว่ามึงว่าสิเป็นเจ้าภาพข้าวต้ม อีห่านี่พันพันพระวาจา มันตาย กูเป็นเจ้าภาพโลง ห้วยสามปีเล็ก อยู่ขึ้นอยู่กับมึงแล้วเอ้ย โอ้ย ได้สองถุงนะคะ เอา ซองเบิ่งนางซะก่อน เขาแห่งกะฝันบ่ดีกับนางอยู่ ไม่ใส่ล่ะ มันยังอยู่เปล่า อีเฒ่า มึงยังอยู่ติ มึงยังอยู่บ่ บ่ เขาว่ามึงตาย มึงมาแต่ไส ก็มาแต่เฮือน ว่าไปวัด ว้าย ไปไป ว่าเขามึงไปเผา เอาไปวัด เขานั่นฝันว่ามึงตายอยู่นี่ หากว่ามาตายซะเฮือนเขา แสดงว่ากูยังบ่ทันตาย พอดีแล้ว มื้ออื่นแล้วก็ฉันสิแผ่บุญแจกแม่ยายจีน่าเลย คุณพ่ออำมาลาเลย เสียแต่มื้อวันศีลพุ้น เอาไปแล้วก็สิแจกมื้ออื่น ฉันมื้ออื่นฉันสิขึ้นแต่เช้า ฉันสิขึ้นก่อน เธอก็ขึ้นพร้อม หญิงวัน หญิงเวิน อุ๊ย ผู้ใดในกระจกน่ะ คืองามแท้ อุ๊ย อุ๊ย ไผน่ะมาละ อุ๊ย คืองามแท้ อีห่าตาดับ อันนี้คือมางาม ไปเดี๋ยวนี้นั่นแหละ คือเดี๋ยวนี้ บ่ นี่มาในเที่ยงวันนี่ มาเลี้ยงส่งผัว เธอจะไปทำงาน เธอไม่รู้เรื่องเหรอ เขาจะหนีป่าเธอ เพราะปอดเธอแล้ว ถึงเธอจะตายเขาก็ไม่ได้อยู่เผาผีเธอนะ ไปหาเส้นหมี่ เขาเรียกส่งมาสู่ เขาเรียกส่งไปหาเส้น เขาไม่ได้กินเบียร์ เมื่อกี้ยังสั่น ฮะ บ่ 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 สูตับมันสิมุ่น มันแหละ มันเมื่อย มันม่อยนี่ ไอ้บ่อีตุ๋ยน่ะเมื่อย ม่อย สอยเหม็นอยู่ เดี๋ยวจะแตกออกเลยออก ย่าเด้อ มึงน่ะย่าเด้อ มึงจับมาเมื่อยอีกแล้ว มึงน่ะ ก็นั่นแหละ กูย่าแล้ว ข้าวว่ามึงไปเทของหวาน ย่า มึงเครื่องหม้อ หากบ่ได้หากก็กินบ่เบิด เอามันฮ้อน มันฮ้อนแล้วก็ปรุง ใส่กระปุกแล้วบัดนี้มันบ่เที่ยงอะเด้ มันบ่ คือการมันฮ้อนก็ค่อยปรุงลงจ้ะ บ่แล้วเฮ้ย ค่อยได้ เพราะมันฮ้อนมือว่า โอ้ย กูก็เคยอยู่มื้อหนึ่งนะ ฮ้อนแล้วกูค่อยปอก นางตุ๋ยว่า เฮ้ย เจ้าคือบ่บอกเองผู้มือด้านนี่ไปปรุง โอ้ย มึงก็คันแต่นอนเมื่อยม่อยอยู่ว่ะ อีตุ้ยว่า แกเพื่อสิแล้วครึ่งมื้อ เลี้ยวลงไปพอกอง ไก่ ไก่ ไก่ก็ฮอดบ่กิน กูยังว่า โอ้ย มื้อนี้น่ะนางไปเอาฝุ่นลงเตาเบิดมื้อ จักแล้วบ่แล้วกับอาจสองคน ฉันบ่ได้ไป ฉันเมื่อย กูนึกว่ามึงไปวัดมาจะกูเว้ย กูไปเปลี่ยนถังแก๊สมาแล้ว กูไปวัดมา กูจกเอาติ๊บข้าว กูว่าสิไปหานาง นางว่าชวนไปขุดจิรอว่ะ โอ้ย บ่ค่ะ ฉันก็ไปเบิ่งลายมือต่อค่ะ ฉันไปเจิมดวงมา ฉันก็หมานนิดหน่อย แล้วก็ไปใส่ เออ กูว่าอยากไปเจิมจักมื้ออยู่น่ะ ยังไม่ได้ทำเหมือนแม่ แม่นบ่ เขามาได้ ฝันดีก่อนเฮ้ย ฝันดีแล้วก็จังเจิม แต่ว่ามื้อนี้ก็สิมานี่ล่ะพี่น้อง นั่งซุ่มแซวกันอยู่ที่เนียนเถียงสาววันเด้อจ้า ว่าสิมา อันนั้นบ่าวแป๊บ มื้ออื่นเพิ่นสิเดินทางไปทำงานและกับเมียเนาะพี่น้อง จั่งใดก็ฝากเป็นกำลังใจให้เพิ่นแหน่เด้อ ดิ้นรนแล้วเฮ้ย มีครอบมีครัวแล้วบัดนี้นะ หาเงินหาคำ แต่ว่า ไปกะจักสิเป็นจั่งใด เพราะว่า เอา เป็นจั่งใดก็ลองเบิ่ง กะบ่เคยจากบ้านไปทำงานคือว่านั่นแหละ กะครั้งแรก มันเนาะ ถ้าบ่มีนี่จริงๆ มันก็สิเป็นหยัง เดี๋ยวเฮ้ย บ่ได้ใช้ ก็นั่นละ กะยูทูบกะมันกะแค่พอได้ใช้ มันนี่คันสิพอได้ใช้หนี้กะพัดบ่ได้ใช้หั้นนะ ก็เลยไปทั้งผัวทั้งเมีย หาซอยกัน กะคันเนาะ อันนั้นกะเก็บซอยกัน จั่งใดก็ฝากเป็นกำลังใจให้เบิดสุขุสุคนนั่นแหละเนาะพี่น้อง ขอบบุญขอบคุณพี่น้อง เอฟซี เบิดสุขุสุคนจ้า เทยเฒ่าก็บ่ทันตายดอกค่ะ เขาก็ฝันซื่อๆ แล้วก็ติดตามคลิปหน้าจ้า